는 이따가 보여드리도록 하겠습니다. 그러면 영화 상영 전에 저 영화를 연출하신 김성원 감독님, 하정우 배우, 주지훈 배우, 이명국 배우 모시고 인사드리도록 하겠습니다. 큰 박수 부탁드리겠습니다. 왜 이렇게 멋있어? 네, 안녕하세요. 비공식 작전 연출한 김성원입니다. 반갑습니다. 이제 거의 주말 휴일이 끝나는 이 시점에 저희 영화 선택해 주셔서 감사합니다. 저희 영화가 여러분들한테 개개인의 인생 영화가 될 가능성은 낮을 수도 있지만 최소한 이 영화 보면서 여러분 좋은 주말 보냈다라는 그러한 좋은 기억을 드리고 싶은 욕망이 있습니다. 부디 이 영화가 그러한 자리매김을 했으면 좋겠고요. 남은 주말 행복하게 보내십시오. 감사합니다. 안녕하세요, 하정우입니다. 반갑습니다. 네, 이렇게 찾아와 주셔서 너무나 감사드립니다. 날씨도 비도 오고, 예, 그렇습니다. 저희 죄송합니다. 저희가 이번 주 이제 오늘이 마지막 무대 인사인데, 워낙 저희들을 반갑게 맞이해 주셔서 네, 굉장히 힘을 내면서 돌고 있습니다. 너무나 감사드리고요. 작년에 저희 영화는 8개월 정도 촬영을 했는데 정말 정성껏 최선을 다해서 영혼을 끌어모아서 찍었습니다. 약간 자극적인 맛은 아닐 수 있어요. 하지만 정말 육수부터 잘 우려내서 네, 아주 깊은 맛이 있을 거라고 생각이 듭니다. 마음껏 즐겨주시고요. 좋은 하루 되십시오. 감사합니다. 네, 안녕하세요. 주진입니다. 반갑습니다. 네, 귀한 주말 시간을 저희 영화를 선택해 주셔서 너무너무 감사드립니다. 지금이 종영인가요? 시흥. 이제 보시는 거죠? 영화 재밌게 보시길 빌겠습니다. 영화 재밌게 보시고 집에 가시는 길 조심히 돌아가세요. 감사합니다. 네, 안녕하십니까. 납치된 오재석 서기관 역할을 맡은 임미영국이라고 합니다. 반갑습니다. 즐거운 시간 되시고요. 네, 저 오늘 개봉하고 처음으로 인사를 드리고 있는데 너무 감개무량합니다. 좋은 말씀 많이 부탁드리겠습니다. 감사합니다. 찾아주신 관객 여러분들께 감사의 마음으로 이 가방 안에는 감독님과 배우분의 사인이 담긴 출장 키트를 준비했습니다. 배우분과 감독님이 직접 전달해주실 예정입니다. 그리고 이와 더불어 영화 보시면 알겠지만 판수 군nok 동전도 감독님과 배우분께서 직접 전달할 예정입니다. 한정된 수량만 준비한 점 양해 부탁드리겠습니다. 네, 이제 영화를 상영해야 해서 곧 마무리하도록 하겠습니다. 영화를 재밌게 보신다면 주변 지인과 SNS를 통해서 좋은 말 좋은 글도 부탁드리고요. 오늘 무대 인사 사진들도 마구마구 찍으셔서 많이 공유해 주시면 저희한테 큰 도움이 되겠습니다. 네, 이제 마무리하도록 하겠습니다. 편지 가져가 주세요. 빨리 마무리하라고 하네요. 네, 마무리하도록 하겠습니다. 안 그러면 영화 앞부분을 못 보실 수 있습니다. 네. 네, 이제 마무리하겠습니다. 네, 지금 그 영화를 상영해야 합니다. 저 영화 다들 보셔야 되는데 많이 보셔야 웃음을 내주실 수 있습니다. 자, 그럼 저희는 인사드리고 돌아가도록 하겠습니다. 즐거운 관람 되시고요. 저희가 감사합니다.
맞습니다.